Morning students, previous class చెప్పుకున్నాం కదా దాని తర్వాత కంటిన్యూషన్ సమ్స్ నెక్స్ట్ ఫోర్త్ సమ్ ఎక్సైజ్ 7 ఎక్సైజ్ 7 లో ఫోర్త్ సమ్ చూడండి అందరం అందరం టెస్ట్ బుక్ తీసుకోవాలి ఓకేనా అప్పటికి బాగా రైట్ అయింది చూడండి అందరం ఫోర్త్ సమ్ నోట్ చేయండి నాతో పాటు ఇన్నే క్లాస్ ఇన్నే క్లాస్ టెస్ట్ ఇన్నే క్లాస్ టెస్ట్ ప్లస్ 3 మార్క్స్ ఇన్నే క్లాస్ టెస్ట్ క్లాస్ లో టెస్ట్ జరిగింది ఓకేనా ప్లస్ 3 మార్క్స్ ప్లస్ 3 మార్క్స్ ఆర్ గివెన్ ఫర్ ఎవరీ కరెక్ట్ ఆన్సర్ ఎవరీ కరెక్ట్ ఆన్సర్ అండ్ ప్లస్ 3 మార్క్స్ ఆర్ గివెన్ ఫర్ ఎవరీ కరెక్ట్ ఆన్సర్ అండ్ మైనస్ 2 మార్క్స్ are given for every incorrect answer prinnane next cheyali ledha motto wrong e pottham every incorrect answer and no marks for not attempting not attempting any question not attempting any chunama ne class test plus 3 marks are given for every correct answer prathi correct answer ikkada manaku vachindi plus 3 marks class test jarugutundi plus 3 marks for every correct answer and minus 2 marks for every incorrect answer minus 2 marks ante mamme oka wrong chesthe daniki incorrect answer ante minus 2 and no marks for not attempting any question manu question attempt chesinaapudu ఏ క్వశ్చన్ అటెంప్ట్ చేయకపోతే మార్క్స్ ఉండవు నో మార్క్స్ ఫర్ నాట్ అటెంప్ట్ ఎన్ని క్వశ్చన్ ఏ క్వశ్చన్ అయినా రాయకపోతే దానికి మార్క్స్ ఉండదు ప్రీవియస్ క్లాస్ ఎలా ఉన్న సమ్స్ ఏ క్వశ్చన్ రాసినప్పుడు రాంగ్ అయితే నెగిటివ్ మార్క్స్ ఉంది బట్ ఈ సంకారం లేదు నో మార్క్స్ ఫర్ నాట్ అటెంప్ట్ ఎన్ని క్వశ్చన్ ఓకేనా ఇందులో ఫస్ట్ వన్ ఇక్కడ మనం ఇక్కడ ఇచ్చిన ప్రాసెస్ చూడండి फर्स्ट वन राधिका राधिका स्कोर्ड बाय 20 मार्क्स राधिका स्कोर्ड बाय 20 मार्क्स इन मार्क्स 20 मार्क्स स्कोर जैसे इफ शी गॉट ट्वेल्व करेक्ट आंसर्स వల్లో కరెక్ట్ ఆన్సర్స్ చనమల రేంచిడి రాధిక స్కోర్ బై 20 మార్క్స్ ఎన్ని స్కోర్ చేసింది రాధిక 20 మార్క్స్ స్కోర్ చేసింది ఇఫ్ షీ గాట్ 12 కరెక్ట్ ఆన్సర్స్ ఎన్ని 12 కరెక్ట్ ఆన్సర్స్ చేసింది హౌ మెనీ క్వశ్చన్స్ షీ అటెంప్ట్స్ ఇన్ She attempts in correctly. Chon, Radhika score rupee 20 marks. Radhika score marks score jisne ma 20 marks score jisne. If she got 12 correct answers, any correct answers jisne 12 away. How many questions she attempts in correct? Kar mana kine correct answers jisne 12 correct answers jisne. But marks ne shne 20 achne. But andi correct answers pura ambe. Abe na man find out share. Okay na? Next chindra na second point. First question na chindra second question. Chon. Mohini scores. Mohini scores. नाते पर मेरे को ड्रास्ट हो रहा है. Mohini scores minus 5 marks. Test book तीस को अंदर पड़ा. 5 marks इन ना. This test. Through she got. She got 7 correct answers. 7 correct answers. She got 7 correct answers. How many questions?
How many questions she has attempted? She has attempted incorrectly. Chonam, Mohini scores minus 5 marks in this test. Test 10 marks in minus 5 marks. Through she got 7 correct answers. In correct answers, 7 correct answers. How many questions she has attempted in correctly? Correctly, any question I'm just in the original question, minus 5 marks. Because Radhika and Radhika scored by 20 marks. If she got follow correct answers, she 20 marks. How many questions she attempts in correctly? Correctly, attempts in the question. Okay, now, Manaki, correct answer in wrong answer. Chon. Solution. చూడండి ఇందులో ఫస్ట్ దానికి ఆన్సర్ ఫస్ట్ మనకు వచ్చిందంటే మార్క్స్ పర్ ఎవరీ కరెక్ట్ ఆన్సర్ ఎవరీ కరెక్ట్ ఆన్సర్ మార్క్స్ పర్ ఎవరి కరెక్ట్ ఆన్సర్ ఇచ్చామా త్రీ మార్క్స్ ఇచ్చాడు నెక్స్ట్ అలాగే వచ్చింది రాస్తా ఫస్ట్ ఎప్పుడు కూడా గివెన్ मार्क्स पर एवरी करेक्ट आंसर मार्क्स पर एवरी इनकरेक्ट आंसर चूसको इनकरेक्ट आंसर माइनस टू मार्क्स इकड़ थ्री मार्क्स ओके ना फर्स्ट क्या मन फाइनल फर्स्ट क्वेश्चन क्या फर्स्ट क्वेश्चन के राधिका स्कोर टेन मार्क्स राधिका स्कोर राधिका स्कोर ट्वेंटी मार्क्स स्कोर मार्क्स ट्वेंटी मार्क्स करेक्ट अटेंड मार्क्स नंबर ऑफ करेक्ट आंसर्स राधिका नंबर ऑफ करेक्ट आंसर नंबर ऑफ नंबर ऑफ करेक्ट आंसर्स अटेंड करेक्ट आंसर्स ट्वेल्व अटेंड बट मन को टोटल मार्क्स ट्वेंटी मार्क्स अंत रॉन्ग इनकरेक्ट आंसर चूसको मार्क्स पर करेक्ट आंसर्स मार्क्स पर करेक्ट आंसर्स करेक्ट आंसर मार्क्स है ना थ्री मार्क्स मैंने करेक्ट చేసింది 12 करेक्ट చేసింది 12 3 सर 36 मार्क्स వచ్చింది ఇక్కడ ఒక అర్థమేందా మీకు మార్క్స్ ఫర్ ఎవరీ కరెక్ట్ ఆన్సర్ ఎవరీ కరెక్ట్ ఆన్సర్ మార్క్స్ ఇచ్చామా 3 మార్క్స్ ఇచ్చాడు మార్క్స్ ఫర్ ఎవరీ ఇన్కరెక్ట్ ఆన్సర్ ఎవరీ ఇన్కరెక్ట్ ఇచ్చాడు ఇన్కరెక్ట్ ఆన్సర్ కి మైనస్ 2 ఇచ్చాడు రాధిక స్కోర్ చేసిన మార్క్స్ ఎన్ని 20 మార్క్స్ స్కోర్ చేసింది బట్ ఈ అటెంప్ట్స్ కరెక్ట్ ఆన్సర్ ఎన్ని అటెంప్ట్ చేసింది 12 అటెంప్ట్ చేసింది అంటే మార్క్స్ ఫర్ కరెక్ట్ ఆన్సర్ వచ్చి మార్క్స్ ఎన్ని 3 మార్క్స్ ఓకేనా ఎవరి కరెక్ట్ ఆన్సర్ ఎన్ని 3 మార్క్స్ వచ్చింది బట్ వాడు ఇచ్చింది ఏంటి మార్క్స్ రాధిక అటెంప్ట్ చేసిన కరెక్ట్ ఆన్సర్ 12 12 ఇంటూ 3 12 3 36 ఇక్కడ అర్థమైందా నెక్స్ట్ వన్ ఎంత ఫస్ట్ క్వశ్చన్ నెక్స్ట్ వన్ మార్క్స్ ఫర్ ఇన్కరెక్ట్ ఆన్సర్ మార్క్స్ ఫర్ ఇన్కరెక్ట్ ఆన్సర్ టోటల్ మార్క్స్ ఎన్ని 20 ఓకేనా వాడి టోటల్ రాధిక మార్క్స్ ఎన్ని 20 మార్క్స్ ఇచ్చాడు కరెక్ట్ ఆన్సర్ ఎన్ని వచ్చింది మైనస్ 36 వచ్చిన మార్క్స్ మైనస్ 36 ఇస్తే ఇన్కరెక్ట్ ఆన్సర్ వస్తుంది ఎంత మైనస్ 16 మార్క్స్ అంటే మార్క్స్ ఎన్ని ఇన్కరెక్ట్ ఆన్సర్ వచ్చింది 16 మార్క్స్ వచ్చింది అర్థమైంది మీకు అందరికి నెక్స్ట్ వన్ నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్ నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్స్ ఇన్కరెక్ట్ ఆన్సర్ అంటే మార్క్స్ ఎన్ని 16 మార్క్స్ వచ్చాయి మైనస్ 16 ఇన్కరెక్ట్ అంటే ఎంత మైనస్ 2 మార్క్స్ అని చెప్పాడు ఎన్ని మార్క్స్ మైనస్ 2 మైనస్ మైనస్ క్యాన్సిల్ టూ టేబుల్ 16 టెన్స్ 8 టెన్స్ అంటే 8 ఆన్సర్ అంతా 8 వచ్చింది అర్థమైంది మనకి మార్క్స్ ఇన్కరెక్ట్ ఆన్సర్ ఇచ్చాడు వాడు వచ్చిన టోటల్ మార్క్స్ నుంచి మనకు వచ్చిన కరెక్ట్ ఆన్సర్స్ మార్క్స్ తీసేస్తే వచ్చే ఆన్సర్ వస్తుంది దాని మళ్ళీ మనం ఏం చేయాలి నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్స్ ఎవరి ఇన్కరెక్ట్ ఆన్సర్ అని చెప్పాడు మైనస్ 2 అని చెప్పాడు అంటే మైనస్ 16 బై మైనస్ 2 మైనస్ మైనస్ క్యాన్సిల్ టూ టేబుల్ 16 టెన్స్ 8 టెన్స్ అర్థమైంది ఇక్కడికి
స్పష్టమైంది. నెక్స్ట్ ఇందులో సెకండ్ వన్ మోహిని రాధిక సమయం ఆన్సర్ వచ్చిందమ్మా ఏ క్వశ్చన్. చూడండి నెక్స్ట్ ఇందులో సెకండ్ వన్ మోహిని, మోహిని స్కోర్ ఎంత? మోహిని స్కోర్, మోహిని స్కోర్ ఎంతమ్మా? మైనస్ ఫైవ్. చూసుకోండి నా మైనస్ కన్ఫామ్గా మైనస్ ఇచ్చారు సైన్ అనేది. మోహిని స్క్వేర్ ఎంత వచ్చింది? మైనస్ ఫైవ్ వచ్చింది. నెక్స్ట్ నెంబర్ ఆఫ్ కరెక్ట్ ఆన్సర్ అని చెప్పాడు. నెంబర్ ఆఫ్ కరెక్ట్ ఆన్సర్స్ అర్థమవుతుందా అందరికి? నెంబర్ ఆఫ్ కరెక్ట్ ఆన్సర్స్ ఇవన్నీ చాలాసార్లు చేసాం. నెంబర్ ఆఫ్ కరెక్ట్ ఆన్సర్ ఇచ్చినమ్మా సెవెన్ ఇచ్చాడు. ఎన్ని ఇచ్చాడు? సెవెన్ ఇచ్చాడు. అంటే మనకి ఎవరి కరెక్ట్ ఆన్సర్ వచ్చి ఎంత? త్రీ మార్క్స్, సెవెన్ ఇంటూ త్రీ టెన్ మార్క్స్, 21 మార్క్స్ వచ్చింది. నెక్స్ట్ మార్క్స్ ఫర్ ఇన్కరెక్ట్ ఆన్సర్. మార్క్స్ ఫర్ ఇన్కరెక్ట్ ఆన్సర్ ఏం చేస్తాం? టోటల్ స్కోర్ అనేది వచ్చింది మైనస్ ఫైవ్. మైనస్ వచ్చిందని తీసుకెళ్ళి 21 ఎంత అవుతుంది? మైనస్ 26 వచ్చింది. అది మీద మైనస్ ఫైవ్ నుంచి మైనస్ 21 చేస్తాం, మరి మైనస్ 26 వచ్చింది. నెక్స్ట్ ఇందులో నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్స్ నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్స్ ఎంతమ్మా? మైనస్ 26 బై ఎవరి ఇన్కరెక్ట్ ఆన్సర్ ఎంత ఇచ్చాడు? మైనస్ 2 ఇచ్చాడు. మైనస్ మైనస్ క్యాన్సిల్. 2 టేబుల్స్ ఎంత ఆన్సర్? 13 టైమ్స్. అండ్ ఆన్సర్ ఎంత? 13. ఫస్ట్ మనకి ఇచ్చిన మీద మోహిని స్కోర్ ఈక్వల్ టు మైనస్ 5 ఇచ్చాడమ్మా. స్కోర్ ఇచ్చింది మైనస్ 5 ఇచ్చాడు, నెగిటివ్. నెంబర్ ఆఫ్ కరెక్ట్ ఆన్సర్ ఎంత? 7. అయితే ఎవరి కరెక్ట్ ఆన్సర్ మనకి ఎంత? 3 మార్క్స్ కాబట్టి 7 ఇంటూ 3 7 రిజల్ట్ 21 వచ్చింది. నెక్స్ట్ మార్క్స్ ఫర్ ఇన్కరెక్ట్ ఆన్సర్. ఇన్కరెక్ట్ ఆన్సర్ మార్క్స్ ఎన్ని? టోటల్ మార్క్స్ ఎంత వచ్చిన ఆన్సర్ ఎంత? మైనస్ 5 వచ్చింది. మైనస్ వచ్చిన మార్క్స్ కరెక్ట్ ఆన్సర్ ఎంత? 21. రెండింటిని కూడా మైనస్ చేయాలి, మనం మైనస్ 26 వచ్చింది. మైనస్ మైనస్ కాబట్టి ప్లస్ అవుతుంది. 5 ప్లస్ 21 26. మైనస్ 7 అవుతుంది, మైనస్ 8. నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ఆన్సర్ ఏమవుతుంది? మైనస్ 26 బై ఎవరి ఇన్కరెక్ట్ ఆన్సర్ ఎంత? మైనస్ 2. మైనస్ మైనస్ క్యాన్సిల్. 2 times 26 టైమ్స్ 13 టైమ్స్. ఓకే, ఇప్పటివరకు చెప్పిన సమ్స్ని బాగా ప్రిపేర్ అవ్వాలి. అందరూ ఒక టెస్ట్ బుక్ తీసుకోవాలి. ఓకేనా?